절입니다. 今週は受難週間で、今週の金曜日が受難節です。 하나님이 인간의 몸으로 오신 목적이 십자가에서 죽기 위해서 오셨습니다. 神様が人となってこの世に来られた理由は、イエス様が十字架にかけられて私たちの代わりに死んでくださるためでした。 그래서 약속하신 대로 마귀의 머리를 깨뜨리시고 そして約束通り悪魔の頭を打ち砕き、 우리의 모든 죄를 없애시고 우리를 구원해 주셔서 위해서 오셨습니다. すべての罪を許し、私たちを救ってくださいました。 하나님은 육신을 갖고 있지 않기 때문에 피를 흘릴 수가 없습니다. 神様は肉をお持ちではないので血を流すことはできません。 하나님은 죽을 수가 없어요. 神様は死ぬこともできません。 근데 죽으셔야만이 사탄이 머리가 깨지고 우리 죄가 없어지기 때문에 ですが神様が死んでこそ悪魔の頭が打ち砕かれ、私たちの罪が許されるので、 그래서 사람의 몸으로 오신 것입니다. あえて人の体を着て人となってこの世に来られました。 그리고 하나님이란 증거로 우리의 모든 문제를 해결했다는 증거로 다음 주에 부활 주일입니다만 부활하신 것입니다. そしてイエス様がただの人ではなく、私たちの救い主、誠の神様である証拠として、来週の主日が復活主日ですが復活なさいました。 그래서 오늘 본문의 말씀은 바울도 이 십자가의 정신으로 이 전도를 하고 또 그런 제자를 세우는 내용입니다. 今日の本文を見ると、パウロもこの十字架精神を持って伝道と宣教をし、同じ思いを持った弟子とレムナントを立てたということです。 생명건 전도자 바울, ですから命を懸けた伝道者パウロ、 생명건 절대 제자들과 렘넌트들, 命を懸けた絶対弟子とレムナント。 우리가 이 주안에 이 말씀을 꼭 붙잡아야 할 이유가 있습니다. 今週私たちがこの御言葉をしっかり掴むべき理由があります。 미국의 그 신디 제이콥스라고는 예언자가 있습니다. アメリカにシンディ・ジェイコブスという女性の預言者がいました。 우리 같이 그 복음주의라든가 장로교에서는 그렇게 예언을 그게 중요시 여기지 않고 관심도 없습니다. 私たちのような福音派あるいは長老派の教会はあまり預言を重要視しません。 그런데 이 순복음계통 성령파에서는 예언을 굉장히 중요시 ですが 여깁니다. 聖霊派またペンテコスタ派では賜物を重要視していて、預言も大事にしています。 그런 교파의 분입니다. そのような聖霊派の方です。 그분이 35년 전에 독일이 동독과 서독이 통일될 걸 그걸 예언했는데 그대로 됐다고 합니다. このシンディさんは、東西ドイツが分裂していたものがまた統一されるということを、事前に予言しており、その予言通りになったということがありました。 근데 이 사람이 요 근래에 이런 세 가지 예언을 했다고 합니다. そして彼女が最近このような3つの予言をしたとのことです。 하나는 한국이 남북한이 통일될 것이다. 一つは今南北に分裂している韓国が統一すること。 언젠가는 아니라 금년 내년 중에 いつか遠い先の話ではなく、今年来年のうちにとのことでした。 그다음에 중국 좋은 얘기죠. 중국이 이제 공산주의가 무너져서 이제 중국이 경제 문제가 굉장히 계속돼서 공산주의가 붕괴될 것을 또 예언했어요. 2つ目は中国に経済問題が続いて、今の中国の共産主義体制が崩壊するということです。 그것도 뭐 언제 멀리 아니라 뭐 금년 아니면 내년에 그런 それも遠い先の話ではなく、今年か来年のうちに。 좋은 얘기죠. 良いことです。 공산주의가 무너져야만이 거기 마음껏 예배드리고 전도할 수 있기 때문에. 共産主義が崩れてこそ思い存分伝道して礼拝をすることができます。 이번 중국은요 18살 미만은 교회를 갈 수 없어요. なぜなら今の中国体制では18歳未満の青少年は教会に行くことができません。 부모님이 자녀를 못 데려옵니다. 親が自分の子供を教会に連れて行くことができない。 근본적으로 크리스찬을 없애려고 하는 그 정치 공산주의라는 것은 하나님이 없다는 것이니까. 共産主義というのは神はいないという精神ですから、根本的にクリスチャンをキリスト教をなくしたいと考えています。 그런 정권이 무너져야 교회가 전도 운동이 일어나겠죠. このような政権は崩れてこそ伝道宣教がなされていくでしょう。 북한도 지금 한 사람 독재자 때문에 북한의 주민들은 성경도 못 가지고 있으면 성경 가지고 있다는 사형입니다. 同じ例として北朝鮮が挙げられます。北朝鮮もこの一人の独裁者のせいで国民は聖書を持っているだけでも処刑されます。 그런 무너져야 통일되어야 복음이 들어가죠. そのような共産主義体制が崩れて統一されてこそ福音が伝わっていくでしょう。 이 성경은요
하나님의 약속입니다. 聖書は神様の約束です。 반드시 모든 사람들가 예수 믿도록 구원받도록 되어 있어요. すべての人たちがイエス様を信じて救われることが約 그 束されて 누구도 いま 막을 す。 수가 없어요. これは誰も止められません。 그래서 무너지게 됐다 이거죠. ですからそのような福音を妨げる体制は必ず崩れるということ 근데 です。 언제 무너질지를 모르는데 신디 제이콥스가 그렇게 말을 했다고. 금년 아니면 내년에. それがいつのことかは分かりませんが、シンディ・ジェイコブスさんの場合は、今年、来年とかなり近いうちにそれが起きると予言しているとのことです。 근데 일본에 대한 예언은 좋은 내용이 아니라 정말 비참한 내용이에요. 불행한 내용이에요. そして3つ目が日本についての予言ですが、これは前の2つとは違って良い内容ではなく悲惨な内容です。 금년 아니면 내년 중에 엄청난 임해마다 경험하지 못한 큰 재앙이 일어날 것이다. 今年か来年のうちにこれまでになかった大災害が起きる。 그래서 일본이 무너질 것이다. それで日本は崩壊する。 그때서 이제 하나님을 믿겠다. その時ようやく神を信じるようになるだろうと。 그런 예언을 했어요. そんな予言をしたとのことです。 아니 왜냐면 일본 사람들 예수 안 믿으니까. 確かにこれまで日本の人々はイエス様を信じてきませんでした。 반드시 세계복음만 되어지도록 모든 사람들 예수 믿도록 되어 있는데 안 믿겠다면 누가 이기겠어? 하나님이 이기겠습니까? 하나님 약속이 이기겠습니까? 사람이 이기겠습니까? ですがどんなに信じてこずこれまで堅くなであったとしても全ての人たちが主を知るということは神様の約束ですから必ず神様の約束通り成就されます。 근데 참 감사한 것은 우리 교회 중학교 1학년짜리 남자 학생이 이렇게 예언을 했어요. ですがそのような方法で救いになるのは良くないでしょう。ですが感謝のことに今週当福音宣教協会のある中学生の男の子も予言をしました。 지진 났을 때 그 학생이 막 집에서 울었다고 합니다. 先週名古屋で地震がありましたがその時その男の子が家で泣いたとのことです。 근데 갑자기 자기 마음속에 하나님의 음성이 들리더니 두려워하지 말라. 내가 너와 함께한다. 탐대하라 이런 말씀이 들렸대요. ですが、怖がってびっくりして泣いていたんですが急に心に主の声が聞こえて恐れてはならないおののいてはならない私があなたと共にいますという声が聞こえて喜びにあふれました。 그래서 평안이 겁이 안 나더래요. そしてもう怖くなくなったと。 근데 또 이번에 또 이런 음성이 들리더래요. そしたらそのすぐ次今度はこういう声が聞こえたそうです。 반드시 일본은 30년 안에 기독교가 크리스찬 국가가 되고 두 번 다시 재앙이 오지 않는다. 日本は必 이제 재앙이 ず 없는 나라가 된다. 30年以内にキリスト教国家になってもう災いのない国になりますと。 그런 예언을 중학교 1학년이니까 꿈에서 그런 게 아니라 그래도 막 기뻐가지고 막 울더래요. そしてその思いがあふれてもう嬉しくなって涙を流していたとのことです。 기쁨의 눈물이. 喜びの涙です。 처음에는 막 슬퍼서 두려워서 나왔던 눈물이 이제는 기뻐서. 最初はびっくりして驚いて泣いていたのが今度は喜びの涙に変わりました。 그래서 그게 정말 이 근거가 있는가 저는 이제 뭐든지 근거가 있는 걸 보기 위해서 요엘서의 2장 28절 이런 말씀이 있습니다. このようなことがあってそれは根拠のあることなのかと考えるうちにヨエル書2章の御言葉が思い当たりました。 그 후에 내가 내 영을 만민에게 부어주리니 너희 자녀들이 장래일을 말할 것이며 ヨエル2章の28節を見てみるとこのように書いてあります。 너희 자녀들이 장래일을 말할 あなたの息子や娘たちは予言をすると。 그게 성경에 기록되어 있으니까요. 聖書に書いてあることです。その後私は私の霊をすべての人に注ぐ。あなた方の息子や娘は予言すると聖書に確かに書いてあることです。 나는 만약에 이노ue 장로님이 그런 말했으면 안 믿어요. もし年配の井上長老がそのようにおっしゃっても私は信じなかったと思います。 여기에 나이 든 사람 늙은이는 꿈을 꾼다고 그래서 꿈에 나타났다 하면 내가 믿겠지만은 요게는 예언했단 말을 안 믿는단 말이에요. 26節には年寄りは夢を見とあるのでこういう夢を見ましたということであれば聖書通りですねと信じるのですが年寄りは予言をするとは書いてありません。 그러니까 자녀들이 어린아이들이 렘넌트들이 여기 예언한다고 했으니까 제가 믿어졌어요. ですが子供たちが私たちの息子や娘たちが予言をしたということなのでそのことを信じました。 그럼 다시 말 정리하자 보면은 전도를 해가지고 재앙 없이 하나님을 다 믿느냐, 예수님을 믿느냐, 아니면은 재앙을 다 받아가지고 망해가지고 믿느냐 두 길밖에 없어요. 要するにこの日本がまず私たちが災いを受ける前に伝道をして人々がイエス様を信じてそして災いが止まるかあるいは完全に災いによって全てが崩されてその後に信じるのかこの2つしかないということです。 신디 제이콥스라는 사람은 75세나 먹은 사람이기 때문에 안 믿어요. ですがシンディ・ゼイコフスさんはもう今75歳になる
年配の方ですので、私は彼女の予言は信じません。 일본에 이게 전도하는 교회가 있는데 私たちのようにこの日本で伝道する教会があるのに、 내가 쭉 우리는 전도해가지고 일본 재앙을 막겠다고 얘기했어요. 私たちは伝道で災いを止める、日本の災いを止めると決めて今伝道しています。 근데 중학교 1학년 학생이 우리 랩런트가 그 예언을 했다. 30년 안에 일본이 그리스도 교회 되고 재앙이 없어진다. そのような中で私たちのレムナントが30年以内に日本がキリスト教国家になって福音化されて災いは止まると予言したわけです。 자, 그러면 분명히 맞습니다. 그러면은 어떻게 전도를 해야 하느냐 말이죠. これは確かに神様のご計画でもあります。では私たちはどのように伝道すればよいでしょうか。 여러분, 예수를 안 믿는 나라, 1%도 안 믿는 나라 특징은 북한이나 중국처럼 예수를 믿으면 안 되는 나라, 예수를 믿으면 형무소 가거나 사형을 받는 그런 나라들만 1%를 안 믿습니다. 全世界どこを見てもクリスチャンが 1% もいないという国は、例えば北朝鮮やイスラム教国家のようにそもそもイエス様を信じることが禁止されている、イエス様を信じると処罰されたり、刑務所に入れられてしまう、そのような迫害の国であることがほとんどです。 일본처럼 예수 믿는다고 전도한다고 해서 형무소 보내거나 사형시키는 나라가 아닙니다. 一 일본은. 方で日本は信仰の自由が守られていなかったり、イエス様を信じるからといって刑罰を受けたり死刑をされるようなそういう国ではないでしょう。 그러면 왜 그러니까 아예 국가가 못 믿게 하는 나라는 하나님이 무너뜨리죠. 국가를. もう国家がキリスト教を禁止している場合は、神様は歴史的にもそのような国家体制を崩してこられました。 그래야 믿으니까 사람들이. そうしてこそ人々が救われるからです。 그래야 믿을 수가 있으니까. そうしてこそ信じることができるからです。 일본은 국가 책임이 아니에요. ですが日本は国家の責任ではありません。 왜 안 믿습니까? どうしてなのに、国が禁止しているわけでもないのに、どうして日本人が信じないのでしょうか。 전도하는 사람이 전하는 사람이 생명을 안 걸었어. 伝える人が、伝道する人が命を懸けてこなかったからです。 생명을 안 걸고 전도하니까 듣는 사람도 그 가짜다, 진짜가 아니다라고 생각하는 거죠. 命を懸けて伝道するということをしていないので、聞く人たちもそれは本当なのかな、嘘じゃないかなと思ってしまうわけです。 진짜 우리가 복음을 생명 걸고 전해야 합니다. 私たちは本当にこの福音を命を懸けて伝えなければなりません。 이건 믿어도 되고 안 믿어도 되는 것이 아니에요. なぜならこの福音は信じても信じなくてもどちらでも良いことではないからです。 자, 이 교과서는 성경이기 때문에 그러면 바울은 어떻게 전도를 했냐 말이에요. 私たちの教科書は聖書ですので、聖書を通してパウロがどのように伝道したかを見てみましょう。 초대교회는 어떻게 전도를 했냐? 初代教会はどのように伝道したでしょうか。 사도행전 14장 1절, 사도행전 14장이 지금 가장 생명건 전도 내용입니다. 使徒の働き14章でパウロがどのような命を懸けた伝道をしたかがわかります。 14장 1절에 실제는 이고니온이라는 곳에서 전도를 했습니다. 1節から7節ではイコニオムというところで伝道しました。 제법 큰 도시예요. 이고니온은 제법 큰 도시예요. このイコニオムというのは結構大きな都市です。 거기는 반드시 회당이 있습니다. 큰 도시에는 회당이 있어요. そして大きな都市にはユダヤ人の街道が必ずあります。 그래서 예수님을 전했더니 많은 사람들이 믿었습니다. この街道でイエス様を伝えたところ、多くの人たちが信じました。 그리고 또 한편 안 믿는 사람들이 유대인들은 막 이를 갈고 이 바울을 핍박을 했습니다. 一方で信じようとしないユダヤ人たちは歯ぎしりして怒りながらパウロを迫害しようとします。 그래서 바울이 그걸 떠납니다. 거기 죽으니까. それで今にも殺されそうになってパウロはイコネオムから脱出しました。 왜냐면 여기서 이 한 군데밖에 내가 전도할 곳이 없다면은 거기서 죽어야겠지만은 또 갈 데가 많으니까요. もし伝道する場所がイコニオムしかなかったら最後まで残ったでしょうが、他に行かなければならない現場があったからです。 그리고 다음에 간 곳이 바로 이 루스라는 곳이었습니다. それで次に行った場所がルステラでした。 14장 8절에서 18절 내용입니다. 8節から18節までの内容で 근데 す。 거기서는요, 바울은 항상 다른 데 옮길 때는 제법 150km, 200km 이상 떨어진 곳으로 큰 도시를 찾아갔습니다. パウロはいつもある町を脱出して他の町に行くときには150キロとか結構遠く離れた距離の大きな都市に移ります。 근데 이번에는 왜 그런지 모르지만은 불과 30km밖에 떨어지지 않은 작은 마을, 도시에 갔어. 작은 마을이었습니다. 도시도 아니고 마을. ですがこのルステラというのはイコニオムから30キロも離れていない大きな都市でもない小さな村でした。 그러니까 회당도 없어요. ですから街道もありません。 이 유대인들이 10명 살면은 10명 이상 살면 반드시 회당을 만듭니다. ユダヤ人はユダヤ人共同体が10人以上になると必ず街道を作ります。 우리 한국 사람들은 해외 가면은 10명 모이면 반드시 교회 있어요. 例えば韓国も同じで海外に行くとその海外にそこにいる韓国人が10人いれば必ず教会が立ちます。
뭐 어떤 데 가보면요. 주민들이 한국 사람들 교민이 50명도 안 되는데 교회가 10개도 있어요. ある場所は、ある地域では、その地域、海外で暮らしている韓国人が30人もいないのに、教会が10個もあったりします。 그 정도로 막 교회 세우는데 열심히죠. それぐらい海外で過ごしている韓国の方々は、コミュニティを作り、教会を建てることに熱心です。 유대인들이 그랬어요. ユダヤ人もそうでした。 그 교회 회당도 없기 때문에 다시 말해서 하나님이 있다는 것도 모르는 그러니까 유일선 하나님, 성경에 있는 하나님이 있다는 것도 모르는 마을이에요. ですから、ルステラというのは街道もない小さな村ですので、この誠の神様がおられるということも、ユダヤ教の考えも全くない、そういう村です。 그럼 뭘 믿느냐? その代わり何を信じていたのか。 그 당시 그 지역은 전부 다 크리스사 종교, 로마 신들을 믿었죠. 当時その、地域の人々はローマ帝国が全体で信じているギリシャの神々、多神教を信じていました。 그래서 12명의 주 신들이 주로 신들이 있는데 제우스, 여러분 다 아는 제우스. オリンポス12神と言われますが、有名なところではゼウス神とか、 로마로 말로는 주피터라고 하죠. ローマの言葉ではジュピターです。 또 그 부인 헤라. その妻であるヘラ、 뭐 헤라 화장품도 있죠. 여자 신이에요. その名前を取ってブランドが作られたりしますが、女神です。 그런 신들을 섬기는 거죠. そのような神々を信じていまし 그러니까 た。 그 우상 숭배면 어떻게 되겠어요? 병이 많죠. そのように偶像崇拝するとどうなりますか？病が増えます。 일본도 마찬가지고 신도 아닌 신을 신이라고 믿으니까 병이 많은 거죠. 日本もそうです。多神教で雑多な神々をいろいろ信じている。その結果、病が多いです。 바울은 어떻게 전도했냐면은 하나님도 누구는 모르니까 일단 그 동네에 가보니까 나면서부터 한 번도 걸어보지 못한 안진뱅이가 있었어요. そこでパウロはどう福音を伝えたのか。誠の神様という概念もないので、その地域に行ったら生まれつき足の不自由な人がいました。 그 사람을 이렇게 세웠어요. その人を癒して起き上がらせます。歩かせます。 지금 바울만 아니죠. 사도행 3장에 보면 베드로와 요한도 안진뱅이를 일으세웠죠. このような奇跡を起こしたのはパウロだけではなく、使徒の働き3章を見てみると、ペテロやヨハネも足の不自由な人を癒して立ち上がらせました。 조그마한 마을에 한 번도 걸어본 사람이 없는 사람이 일어나니까 동네 사람들이 이건 무슨 일이냐. 이 자기들이 믿는 신이 자기들이 섬겼던 신이 지금 사람의 모습으로 왔다고 해가지고 뭐 난리 나는 것이에요. 小さな村ですから、みんなこの人が足の不自由な生まれつきの人だということは知っているのに、その人が急に癒されるから、その村の人々はパウロを見て、この人は神々の使わした人だと、このように騒ぎ立てるわけです。 그래가지고는요, 바나바를 제우스 신이라고 하고, それでバルナバをゼウスと呼び、 바울을 헤르메스라고 했어요. パウロをヘルメスと呼びました。 헤르메스 가면 신은 말을 하는, 전달하는 메신저예요. ヘルメスというのは言葉を伝える、伝達の役割をする神です。 바울이 복음을 전하니까 저 사람은 헤르메스 신이 이 사람은 됐다 이렇게 한 거죠. 主にパウロが話しているので、この人はヘルメス神が人となってこの世に来たんだというふうに、そのように注目をしました。 그래서 소를 한 마리 가져와서 잡아가지고 제사를 지내려고 하는 거죠. それで神々が現れたと言って牛をほふって生贄を捧げようとします。 자기들 그 하던 대로. 自分たちがしていた通りにです。 그러니까 바울이 막 옷을 찢으면서 멈춰라 막 한 거죠. そこでパウロがもう服を裂きながら悲しみながらやめてくださいと言います。 내가 전도하는 목적은 이런 당신들이 지금 그 신도 아닌 신을 신으로 믿고 망하는 3대 4대가 망하는 것을 막기 위해서 진짜 하나님 그리스도를 알리기 위해서 왔는데 나는 신이 아니다. 진짜 내가 전하는 분이 그리스도다. 하나님이다. 私が神なのではありません。私が皆さんに伝えたいのは誠の神様ではない偽りの神々を信じて、このように病んで3代4代まで滅びていく皆さんを救うために来られたキリストを伝えるために私はここに来ているのですと。 일본같이요. 하나님이 누군지도 모르고 아무나 뭐 신사도 신, 뭐 절간도 신, 병이 많은 사람들 복잡할 거 없어요. 예수 이름으로 고치면 돼요. 日本のように誠の神様という考えもなく、これも神、あれも神、すべてが神、そのような中で苦しみ病んでいるこの日本の人々には、人々を癒して、そしてただキリストをストレートに伝えることです。 정말 일본에는 치유역사가 굉장히 일어나게 돼 있어요. 日本には必ず癒しの宮座が起きます。 그래 믿으니까요. なぜならこの証があってこそ人々が信じるからです。 정신병원에 가도 못 고치는 병 교회 오면은 예수 믿으면 나온다. どんな精神科に行っても治らない病が
教会に行けばイエス・キリストによって癒される。 암 말기 뭐 불치병도 낫는다 예수 믿으면 がんの末期であろうが、不治の病であろうが、イエス様であれば癒してくださる。 담대하게 복음 전해서 낫으면 치우면 되는 거죠. 大胆に御言葉を伝えて、そして癒しのために祈りましょう。 여러분들 병이 걸린 사람들 확신하죠. 내가 낫어야 증인되어야 되기 때문에 나를 고쳐주시옵소서. 今自分が病気であるという方も確信を持って祈ってください。私が癒されてこそこの証を持って人々に伝道します。だから癒してくださいと。 그래야 일본 사람 믿으니까요. そうしてこそ周りの日本人は信じるからです。 약속입니다. これは約束で 이제 す。 그러던 사이에 저 30km밖에 안 떨어진 동네 그 전에 예? 복음 전하다가 핍박받고 이게 온 이고니온 사람들이 바울이 그 동네에 있다는 것을 알고 찾아온 거예요. そうしているうちにわずか30キロですからイコニウムのこの迫害していたユダヤ人たちがパウロがまだ近くにいるぞということを聞きつけてこのルステラにまでやってきました。 그래가지고 바울을 돌로 쳐 죽였어요. そしてパウロを石打ちにして殺します。 그러니까 이제 동네 사람들이 죽은 사람을 놔둘 수 없잖아요. 동네 바깥에다 버렸어요. それで村の人々はこの死体を村の中に置いておくわけにはいかないので城壁の外に投げ捨てました。 근데 놀라운 일이 벌어졌어요. 죽은 바울이 일어난 거예요. ですが驚くべきことに死んだはずのパウロがまた立ち上がりました。 그리고 그 동네에 다시 들어간 거예요. そしてこんなひどい目にあったルステラにまた戻るわけです。 자기 지금 죽은 곳에 다시 들어갈 수가 어떻게 있습니까? 自分を殺した場所にまた戻るというのは一体どういうことでしょう。 생명 걸지 않으면 못 가는 거죠. 命をかけていなくてはこんなことはできません。 그래가지고 이제 그 사역을 끝내고 그 다음날 다른 그 지역으로 가는 겁니다. 最後までルスデアでの使役を終えてそこから次の場所に移りました。 예. 그게 지금 14장 내용입니다. これがこの14章の内容です。 그리고 다시 또 안 받고 다시 돌아갑니다. そしてパウロはまたルスデアに行きます。 더베에 갔다가 또 더베에서 누스트라로 다시 또 이고니온으로 그다음에 피스데크 안디옥으로 다시 바꾸에서 돌아와요. 翌日はテルベに行くのですが、このテルベで伝道した後もまたルステラとイコニウム、またアンティオケと引き返してもう一回ルステラに行きます。 그 사진 하나, 그 지도 하나만 좀 보면 이해가 될 거예요. 画面で地図をお見せしたいのですが、これを見ると理解しやすい 여기 と思い 나오죠. ます。 다시 갔다가 다시 돌아오죠. 見てみるとテルベから、このように往復していることがわかります。 처음 복음 전해가지고 죽게 돼서 도망갔는데 다시 그 동네를 다시 전부터 가는 거예요. 福音を伝えたということのせいで殺されそうになったのにまた何度もその町に村に戻るわけです。ここにはリステラと書いてありますが、 그 동네에 간 이유가 그 지역 간 이유가 바로 목적이 있어요. 제자를 생명 걸도록 할 제자를 만들기 위해서. なぜこのようにルステラに行ったのかというと命を懸ける弟子を立てるという目的があったからです。 처음에 한 번은 전도할 때는 갈 때는 예수를 믿도록 하기 위해서 갔고 1回目ルステラに行った時は福音を伝えるためイエス様を信じるようにするために行きました。 다시 말해서 그 지역적 처음에 간 목적은 예수 그리스도를 전하기 위한 목적이 있고 두 번째 방문은 바로 다시 간 것은 거기에서 믿기만 하지 말고 제자로 생명건 제자를 만들기 위해서 그렇습니다. ですが2回目また行ったのはイエス様を信じるだけではなくイエス様の弟子にするためでした。 물론 전해놓는데도 생명거리하지만은 이렇게 다시 또 죽이려고 했던 곳에 갔던 목적은 생명 걸고 가서 생명건 제자를 세웠던 것입니다. このように迫害をする村、そこで伝えたパウロも命を懸けているわけですが、そのような状況の中で福音を聞いている人というのも命を懸けて聞いているわけです。 그래서 첫 번째 대지입니다. 생명건 전도자 바울. そこで1番です。命を懸けたパウロ。 생명은 하나밖에 없습니다. 命は一つしかありません。 근데 생명보다 귀한 것이 무언가를 알았습니다. ですがそのたった一つの命よりも大事なものが何かパウロは知っていました。 그게 바로 복음이라는 걸 알았습니다. それが福音であるということです。 지금 모든 인간은 한 가지를 몰라서 멸망받고 있습니다. すべての人間がたった一つのことを知らなくて滅びています。 이번에 이제 북해도에 제가 캠프 갔다 왔는데 작년에 이맘때에 북해도에 그 의사가 딸이 아버지 뻘 되는 사람을 죽여서 목을 잘라가지고 집에 가져왔죠. 先週北海道に伝道キャンプに行きましたが、ちょうど去年の今頃北海道で大変な事件がありました。若い女性が自分の父親と同じ年頃の男性を殺害してその首を切ったと。 정신과 의사의 딸이에요. その犯人は精神科の医者を持つ父親の娘でした。 아버지가 도왔어요. しかもそのことを父親が助けました。 도구를 사주고 트렁크를 사주고 道具を買ってあげたりその場所を提供したり 또 집에 가졌는데 목 욕조에다 놓고 눈을 빼는데 그 어머니가 그걸 또 사진을
비디오 촬영했어요. そしてその首を家に持って帰って浴槽で目をえぐったりするわけですが、それを母親が撮影したり、そのように関わっているわけです。 정신과 의사 가족이 그랬단 말이죠. 精神科の医者であるその家庭がこのような状況になってしまっていました。 3명 다 정신병이에요. もう3人とも完全におかしくなっているでしょう。 그렇습니다. 인간의 문제는요, 의학이나 과학이나 종교를 해결할 수가 없어요. そうです。人間の問題は医学や科学では解決できません。 또 지난주에 유명한 배우가 이상한 행동을 해서 경찰에 잡혀졌죠. また先週も有名な芸能人が変な行動をして逮捕されるという事件もありました。 아무리 돈이 있고 인기가 있고 명예가 있어도 해결될 수 없는 문제예요. いくらお金があって名誉があって人気があっても解決されない人間の問題があります。 그렇게 고통 살다가 지옥 가는 거예요. その 인생은. 問題によって苦しみながら地獄に向かっていくわ 3대 けです。 4대까지 계속 멸망하는 거예요. しかも3代4代先まで滅びていきます。 그것을 해결한 길이 바로 예수 그리스도. これを解決する道がイエス・キリストです。 사탄의 머리를 깨뜨리신 그리스도. 悪魔の頭を打ち砕いたイエス・キリストで 우리 す。 죄를 영원히 용서하신 그리스도. 私たちの罪を永遠に許したイエス・キリスト。 용서 정도가 아니라 우리를 완전 화해시켜가지고 했어요. 許すだけではなく私たちを完全に神様と和解させてくださいました。 다시 용서라는 것은 할 수도 있어요. 그냥 그러나 두 번 다시 보기 싫은 것이 저 사람들 용서는 해도 돼. 두 번 다시 안 만난다. 이런 경우는 할 수 있죠. 例えば許すと言っても、まあ今回は許してあげるけどこの人と二度と顔を合わせない、そういう許しもあるでしょう。 만나기 싫지 않죠. まあこのことは許すけどこの先今後も付き合っていきたくはないと。 근데 주님의 그 용서는 어떤 용서냐? ですがイエス様の許しはどんな許しなのか。 자녀 삼아 주셨어요. 私たちを子供にまでしてくださいました。 우리 속에 살아 주세요. 私たちのうちに共に生きておられます。 그런 용서입니다. イエス様の許しはこういう許しです。 그리고 죄책감이나 이런 것은 다 해결되는 거예요. 私たちの罪悪感をすべて許して解決してくださいます。 완전히 사탄을 해방시키는 거예요. 完全にサタンから解放してくださいまし 그런 た。 구원을 줬다는 것을 바울은 알았던 거예요. この福音を伝えなければならないことをパウロは知っていました。 그리고 하나님의 약속은 그 복음이 전 모든 사람, 전 세계 사람들이 다 믿도록 알도록 된다는 것을 알았습니다. そして神様の約束は私たちを救うだけではなく、この福音が私たちを通して全世界の人々に知らされることであるということも知っていまし 그 た。 때문에 지구가 움직인 걸 알았어요. この福音の伝道のために地球が動いていることを知っていま 그 した。 때문에 자기 인생이 다 책임져 주신다는 것도 알았어요. このために私が生きるのであれば、私の人生は主がすべて責任を負ってくださるということも信じ 이 ていまし 복음은 た。 누구도 막을 수 없도록 해서 이 복음이 다 증거된 뒤에 끝이 오리라. この福音は誰も止められない。この全世界、御国の福音が全世界に述べ伝えられた後に終わりが来ます。 그러나 그걸 알기 때문에 돌에 맞아 죽은 다시 일어나 다시 갔다니까. パウロはこのことを信じていたので、石に撃たれて殺されてもまた立ち上がって現場に行ったわけです。 죽어서 끝난다고 알았다면 안 들어가겠죠. もし死んだら終わりだ、すべて無駄になる、そう思ったらまたルスデラに戻ろうとは思わなかったでしょう。 안 죽을 걸 알았다. 死なないことを知っていました。 아직도 자기 복음 전할 것이 남아있다는 걸 알았어요. まだ自分の走るべき工程が残っている、また福音の旅程が残っていることを知っていました。 그래서 갔던 거죠. だからルスラに行ったわけです。 그래서 바울이 이런 고백을 했죠. それでパウロはこういう告白をしました。 사도행전 20장 24절에. 使徒の働き20章24節です。 내가 달려갈 길과 주 예수께 받은 사명 곧 하나님의 은혜의 복음을 증언하는 일을 마치려 하면은 나의 생명조차 조금도 귀한 것으로 여기지 아니하노라. けれども私が自分の走るべき工程を走り尽くし、主イエスから受けた神の恵みの福音を証しする任務を果たし終えることができるなら、私の命は少しも惜しいとは思いません。 우리 각자에게 주님이 임명을 주었어요. 사명. 私たち一人一人にも神様が私たちに走るべき工程の使命をくださいました。 그걸 우리 알지 않아요. そのことを知っているでしょう。 그게 안 끝났는데 죽을 리가 없죠. この行くべき使命がまだ残っているのに私たちが死ぬということはありません。 영화나 연극에서 주인공이 죽어버리면 그 안 되는 거잖아요. 例えば映画や劇の中でまだ主人公のストーリーが残っているのに途中で主人公が死んで退場するということはないわけです。 죽을 것 같은데 안 죽어요. 死にそうなピンチになるんですが死にません。 바울은 그런 길이 몇 번 있었어요. パウルはそのようなことが何度もありました。 안 죽을 걸 알았다니까. 自分が死なないことを知っていたのです。 그러나 죽어도 좋다는 마음을 가진 そし 거예요. て死んでもいいという思いもありました。 그래야 세계복음화 되는 걸 또 このよ 알았어요. うに命をかけてこそ世界福音化がなされることが分かっているか 그래야 ら 그 です。 제자가 세워진다고 そう 알았어요. してこそ弟子が立てられると分かっていました。
그래서 두 번째입니다.そして2つ目です。 그 생명건 제자들이 세워졌어요. そのようなパウロによって命を懸けた弟子たちが立てられました。 그래서 바울이 다시 들어갔던 거죠. パウロはそのような弟子がいたのでまたルステラに行きました。 들어가서 제자들에게 이렇게 말을 했어요. ルステラに戻って弟子たちにこう言います。 루스드라뿐 아니라 각 곳곳에 これはルステラだけではなく戻った先の弟子たちに常にです。 22절, 23절에 22節と23節 제자들의 마음을 굳게 하여 이 믿음에 머물러 있으라 권하고 또 우리가 하나님의 나라에 들어가려면 많은 환난을 겪어야 할 것이라고 각 교회에서 장로들을 택하여 금식기도 하며 그들이 믿는 주께 그들을 유탁하고 弟子たちの心を強め、この信仰にしっかりとどまるように進め、私たちが神の国に入るには多くの苦しみを経なければならないと言った。また彼らのために教会ごとに長老たちを選び、断食をして祈った後、彼らをその信じていた主に委ねた。 여기서 놀라운 단어가 나오면 장로들을 택하여 이렇게 각 교회에서 장로들을 택하여 ここで注目すべきことは、教会ごとに長老たちを選んだということです。 장로가 되려면 벌써 10년, 뭐 5년 이상 10년 돼야 하는데 여기는요 불과 바울이 전도해가지고 1년 반도 안 됐어요. 今では長老になると言ったら信仰に入って、10年15年と経ったそのような方をというイメージですが、まだこの地域で出てきている人たちはパウロから福音を聞いて1年も2年も経っていないような人たちです。 그 짧은 기간에 장로가 되는 거죠. その短い期間に長老になるわけです。 다시 말해서 생명을 거는 거죠. つまりこの短期間で命を懸ける信仰を持っていたということ 그게 です。 신앙생활입니다. これが信仰生活です。 나는 교회도 복음성교회 오래 다녔는데도 아직도 그런 믿음이 없다. 장로, 권사, 집사도 안 된다. 이건 안 되는 거죠. もし自分は福音宣教協会に長いこと通っているけれども、特にそういう信仰はない、これから長老とか監視とか執事とかになる考えというのもない、これではいけません。 그러면은요 인생에 가치가 없어요. そうなると人生の価値がなくなってしまいます。 진짜요 의미 없습니다. 意味のない人生になってしまいます。 정말 생명 걸 만한 가치가 뭔지. 私たちが命を懸ける価値がどこにあるのか。 많은 사람들이 가치도 없는 것에 생명을 많이 겁니다. 多くの人たちがそのような価値のないものに命を懸けています。 산 에베레스트산 올라가는데 생명 걸어요. 例えば危ない山に登ってそこにその頂上に登ること、これに命を懸けて多くの人たちが登山家が挑戦をします。 그게 생명 건단 말이죠. 本当に命を懸けて実際死亡事故も起きるわけです。 살아 돌아올 가능성은 50%밖에 없어요. 生きて帰る確率は 50% と言われています。 저도 작년에 우리 슬기 장로님하고 엘리베이터 네팔 그 산에 가봤습니다. 去年鈴木学長老と一緒にネパールに行きました。高い山々がたくさんあります。 8,000m급들이 쭉 있어요. 8000メートル級の山々がたくさんあります。 거기 그렇게 보고 있으면요 나고야 일본 잊어버려. でも見上げているとあまりの景色の素晴らしさに日本のことを忘れそうになりま 아, す。 여기 살고 싶다. もうここで生きていきたいなと思うくらい素晴 그런 らしい 정도로 光景です。 아름다워요. それくらい美しい景色です。 이 산은 사람 마음을 뺐습니다. このように山というのは人の心を奪う効果があります。 근데 거기 살면 뭐겠어요? ですがその山の魅力にとらわれて、そこに登ったりそこで暮らしたところでそれが何になるでしょう。 그런 사람들이 많다니까요. ですがそのような生き方をしている人たちがたくさんいます。 내가 이 가치를 몰랐다면 저도 거기 살았을 거예요. もし私もこの福音の価値を知らなかったらそのままネパールに住んでいたかもしれません。 정말 이 가치, ですが私たちが命を懸けるべき価値、 정말 뭐 때문에 사는가? 何のために生きるのか、 이 생명 걸 만한 가치 있는 복음을 위해서. 私たちが命を懸けるにふさわしい価値であるこの福音のために生きていきます。 아멘. 그게 제자입니다. これが弟子です。 예수님께서 베드로의 제자들에게 내가 누구냐라고 질문했죠. イエス様が弟子たちにあなた方は私を誰だと言いますかと質問しました。 주는 그리스도이시오 살아계신 하나님의 아들. あなたは生ける神の御子キリストです。 자, 그러면은 네가 나를 누구라고 알았다. 그러면 나를 아는 것이 얼마만큼 가치가 있는가를 내가 질문하겠다. イエス様はその後の質問で、ではあなたがそのことを知ったのであればそのことにどれくらいの価値を持っているのかということを質問します。 나의 제자가 되려면은 자기 십자가를 짊어지고
자기 목숨을 걸고 나를 따라와야 한다. 私についてこようと思うのは自分の十字架を背負って自分の命をかけてついてこなければならないと。 누구든지 나를 따라오려거든 자기를 부인하고 자기 십자가를 지고 나를 따를 것이니라. 誰でも私の後についてこよう、従おうとする者は自分の十字架を追い、そして自分を捨て自分の十字架を追い、そして私についてきなさいと。 그게 제자입니다. これが弟子です。 그게 얼마나 정말 축복된 삶인지 모르죠. これがどれほど素晴らしい祝福された生き方か計り知れません。 바울이 왜 그 동네에 다시 들어갔냐? パウロはなぜこのようにルステラに戻ったのか。 구체적인 제자 이름이 나옵니다. ここに具体的な弟子の名前が挙がっていま 그게 す。 바로 디모데라고 하는 そ 제자였습니다. れがテモテでした。 렘넌트였습니다. レムナントです。 16장 1절을 보겠습니다. 使徒の働き16章1節です。 바울이 더베와 누스드라에도 이르매 거기 디모데라 하는 제자가 있으니 それからパウロはテルベに次いでルステラに行った。そこにテモテという弟子がいた。 그 어머니는 믿는 유대 여자요 아버지는 헬라인이라. 信者であるユダヤ婦人の子でギリシャ人を父としていたが、 저도 디모데 고향 바울이 돌 맞은 곳 꼭 보고 싶어가지고 이 3년 전에 터키 갔을 때 그 동네를 일부러 갔습니다. 私もパウロが移住地になってまでも行きたいと思ったそのルステラがどんな町なのかと思って3年前にトルコに行った時にあえてこのルステラに寄りました。 시골이고요. 아무것도 없기 때문에 찾기가 힘들었어요. 本当に田舎で今も何もないので訪ねていくのが大変な場所でした。 그래서 한번 사진을 보여드리겠습니다. その時の写真です。 그 누스라다. ルステラに実際に行ってきましたのでその時の写 또 真で 아무것도 す。 없어요. 들판이. このように野山で何にもありません。 저걸 어떻게 제가 외국 사람이 그거 가서 찾겠어요. ですから外国人である私はそもそもここを訪ねていくということすら難しい、そういうところでした。 지금 아무것도 없는 그냥 들판이에요. 今は何にも残っていないただの野原です。 근데 다른 데 가서 쉬고 와서 그런 거 아닙니까? 제가 좀 증명을 해줄게요. これは違う場所なんじゃないですかと言われないようにちょっと証明をすると、 저기 보죠. 누스라도 써있죠. 看板がルステラと上から2行目にありますね。 자, 또 사진 하나. 次の写真です。 또 책 보여주세요. 누스라 써있죠. これは書物ですがルステラの写真が載っています。 저게 있잖아요. 원더. 先ほど私が撮ってきた写真と同じ景色ですね。 그게 누스라예요. こういう丘があって野原がある、これがルステラの地域です。 근데 보통 지역이 아닙니다. ですがとても大切な地域でした。 그게 바울의 돌을 맞은 것이죠. パウロが石に打たれてまで行きたいと思った 그 大 동네 切な地 출신이 域で 바로 す。 디모데예요. なぜならそこにテモテがいたからです。 많은 것을 생각했습니다. この景色を見ながらいろんなことを考えまし 오늘 た。 말씀을 통해서 우리도 정말 디모 같은 대제자, 저는 바울 같은 그런 전도자가 되기를 소원합니다. 今日の御言葉を通して私はパウロのような伝道者、皆さんはテモテのような弟子になることを願います。 그런 렘넌트 되기를 소원합니다. そのようなレムナントが立つことを願います。 그럼 바뀌어요, 세상. すると日本が変わります。 안 죽습니다. 死にません。 주님이 말했어요. 죽고자 하는 자는 살고 살고자 하는 자는 죽느니라고 イエス 그랬어요. 様は言われました。死のうという者は生き、生きようとする者は死にますと。 사실입니다. これは間違いなくそうです。 이 가치가 있기 때문에. ここに福音にこの価値があるからです。 그런 은혜의 사람이 어떻게 될 수가 있겠어요? ではどうすれば私たちがパウロやテモテのような恵みのある人になれるでしょうか。 바로 예배의 성공이에요. 礼拝に成功することです。 말씀을 들으면 말씀이 들어지면 믿어지면 되져요. 御言葉を聞けば信じるようになります。御言葉が信じられればその通りになされます。 아니 누구도 할 수 없어요. 하나님 말씀이 믿어지면 되져요. 誰も自分を変えることはできませんが、神様の御言葉を聞いて信じるときに私たちは変わります。 예배는 최고의 예배는 뭐냐? 하나님 말씀을 듣는 것입니다. 最高の礼拝は神様の御言葉を聞くことです。 주님 말씀을 하옵소서. 主よ、御言葉を聞かせてください。 내가 듣고 믿습니다. 私は聞いてそれを信じ 그 ます。 말씀은 하나님이 이루십니다. 御言葉は神様が成就させます。 내가 믿어지면은 하나님이 하세요. 私が信じさえすれば、あとは神様がその通りになさいます。 생명건 제자가 돼요. 私を命をかけた弟子にしてくださいます。 모든 걸 바꿀 수 있는 주인공이 되는 거죠. すべてを変える主役にしてください 그걸 ます。 기도하는 거죠. そのことを信じて祈りましょ 주님 う。 내게 그 말씀이 이루어지도록 힘을 こ 주옵소서. の御言葉が私に成し遂げられるように力をください。 믿음을 주옵소서. 信仰をください。 성령 충만과 믿음은 같은 말이에요. 聖霊充満と信仰というのは同じ意味です。 성령과 믿음이 충만한 자 이렇게 聖 말. 霊と信仰に満たされたものという言葉がよく出るでしょう。 성령 충만의 증거가 뭐냐? 믿음이 강해져요. 聖霊充満になっているというのはどうやってわかります
ますか？信じられる、信仰に満ちている。これが聖霊充 성령 満 충만 です 안 되면 내 생각, 내 불신앙을 하는 거예요. 내 聖霊 생각. 充満にならないと信じるのではなく、もう自分の考えで不信仰で自分の計算でいっぱいになってしまいます。 믿으면 되는 건데. 信じれば良いのですが 안 믿어져요. 信じられません。 그렇죠. 성령이 역사하지 않으면 안 そう 믿어요. でしょう。聖霊が働かれなくてはできません。 주님이 사탄의 머리 안 믿도록 하는 마귀가 왜 불신앙을 하고 안 믿어지는 이유는 마귀가 있기 때문에 그렇습니다. なぜ私たちが信じられないのか、不信仰を与える悪魔がいるからです。 이 마귀를 머리통을 깨뜨린 주님. この悪魔の頭を踏み砕いた主よ。 주님 내 속에 성령을 역사하사 主が私のうちに聖霊で働いてください。 믿어지게 하여 주옵소서. 信じられるようにしてくださ 그래서 い。 주님이 하시옵소서. 主がなしてください。 그게 기도입니다. これが祈りです。 그리고 감사하세요. そして感謝しましょう。 뭐든지 기도할 거 없습니까? 그냥 감사하면 돼. 뭐든 맞았어요. 모든 것도 좋은 일, 나쁜 일 다 감사하는 거예요. 何か祈り求めるというよりも、すべて主が備えられているので、私たちの目には良くないことに思えることでも、感謝して味わうことです。 우리 조카하고 조금 얘기했지만은 조그만 일에 굉장히 신경 쓰다 그래서 우리 조카 몸이 몇 조억이잖아. 그거 몇만 원 갖고 신경 쓰지 마. 그 몇만 원 때문에 죽지 말고 몸이 몇 억짜리인데 큰 일을 하시라고 했죠. 最近、甥や姪と話をしました。この小さな、何万円かのことでとても悩んでいたんですが、このように言いました。あなたの価値は何億の価値があります。だから、何兆円何兆円の価値があります。だから、そういう小さなことに悩まず味わいなさいと言いました。 그렇습니다. 우리가 할 것이 너무 조그마한 것에 같이 걸지 말고 생명 걸지 말고 큰 것에 같이. そうです。私たちはこの大切な福音を伝えるというとんでもない価値を持っている一人一人ですから、このことに価値を持って生きていきましょう。 어떻게 하면 일본을 보고 말까? どうすれば日本を福音化できるか。 저한테 믿음을 주옵소서. 私に信仰をください。 사람에게는 그 능력을 주옵소서. 産業人にはそれができる能力をください。 렘넌트들에게는 그 능력도 주시옵소서. レムナントにも能力をください。 건강 없는 사람은 건강을 주시옵소서. 病のある人には健康をください。 그걸 방해하는 흑암은 결박받을 こ 수. れを邪魔する悪魔サタンは打ち砕かれよ。 그리고 훈련 받아요. そして訓練を受けます。 우리는 신학교가 있습니다. 福音宣教協会には進学校があります。 얼마나 감사한지 몰라요. とても感謝なシステムで 그래서 す。 최대한 이제는 금년부터는요. 그 훈련비도 반절 이하로 조금만 받기로 했어요. 今年からはこの進学校での訓練、学費も半額にすることにしました。 그래서 여러분 돈이 없다 뭐 그런 얘기 않고 정말 내가 믿음이 없고 내가 하려고 하는 의욕이 없어서 그런 뿐이지. ですからお金がネックでということのないように、できるだけ広い方々に訓練を受けてもらいたいと思っています。結局は訓練を受けたいという意欲があるかどうかが大事です。 이번 주는 아주 이 훈련을 잘하는 목사님이 옵니다. また今週はとても訓練メッセージをよくしてくださる牧師先生が来られます。 은혜 받기 바랍니다. 今回オープン講義にいたしますので、ふるって参加して恵みを受けてください。 전도 캠프에도 참가해요. また伝道キャンプに参加することも訓練です。 우리 그 김희수 권사님 있지만은 전도 캠프 한번 갔다 와가지고 완전 믿음이 진짜 커졌어요. キムカンさんもそうですが、一緒に現場に行って伝道キャンプをしたことでとても信仰が強くなりました。 이 훈련 중에 훈련이에요. 伝道キャンプは訓練の中の訓練で 이렇게 す。 신학교도 있고 전도 캠프도 하고 이렇게 하는 교회 없습니다. このように進学校のシステムがあって、毎月伝道キャンプをして、このような教会はなかなかありませんので、存分に活用して味わってください。 분명히 일본은 그리스도가 보호마됩니다. 必ず私たちを通して日本は福音化され、キリスト教国家になります。 미국의 예언자처럼 막 재앙이 와가지고 다 망해가지고 믿으냐? 아니면은 우리 보험성교회가 저와 여러분이 생명건 전도를 해서 다 그런 재앙 없이 다 믿느냐? 그 두 가지밖에 없어요. ですが、アメリカの預言者が言ったように、大地震、大災害が起きて、すべてが崩れて、そこでようやく神を信じるようになるか、それとも私たちが伝道して、命をかけた伝道宣教をして、それでこの日本が信じるか、どちらかです。 분명히 답이 됐어요. 必ず私たちを通して、すべての人々が信じます。 하나님께서 정말 우리 보험성교를 통해서 그 일을 하도록 놀라운 일을 벌여줄 줄 믿습니다. 神様が福音宣教協会を通して、この日本を福音がなさる、驚くべき宮座が起きることを信じます。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 저희들에게 생명걸 하나님 전도할 수 있도록 정말 이 복음을 위해 살도록 은혜 주시니 감사합니다. 私たちが福音のために生き、命をかけた伝道ができる恵みをくださり感謝します。 이번 주 고난 주간에 주님이 우리를 구원하시기 위해서
십자가에 달리셨습니다. 今週受難節です。イエス様は私たちのために命を懸けて十字架にかけられました。 우리도 주님을 위해서 정말 생명 걸 수 있도록 은혜 주시고 私たちもイエス様のために命を懸けられるよう恵みをください。 전도할 수 있도록 힘을 주옵소서. 伝道できる力をください。 예수 그리스도의 이름으로 모든 질병을 이 시간 고쳐주시고 イエス・キリストの皆によって全ての病は癒してくだ 모든 さい。 불신앙을 완전히 없애버 全て 주시고 の不信仰は完全に打ち砕かれよ。 오직 믿음으로 성령으로 충만케 た 해주옵소서. だ信仰で聖霊充満で恵みを与えてくだ 예수 さい。 그리스도의 이름으로 イエ 기도드렸습니다. ス・キリストの皆によってお祈りします。アメンアーメン。